คนมีบารมีบุญเก่าหลายนี่ บ่ได้ยากเลยนะ เว้าหยังเฮ็ดหยังเขาเฮ็ดนำเบิดนี่ ผู้เคยสร้างเคยแปลงเคยเฮ็ดไว้ทำไว้ ด้วยการให้ทานนี่ บารมีมันก็เลยมาชาตินี้ มันก็เลยเฮ็ดหยังก็คือ ถ้าเป็นพระสงฆ์องค์เจ้าก็ โอ้ย บ่ได้ลำบากลำบน มีบ่อึดญาติโยมสงเคราะห์ เว้าหยังขึ้นเขาก็สงเคราะห์ แต่เฮานี่บ่ทันถึงคือเพิ่นแล้ว พ่อใหญ่แม่ใหญ่เอ้ย นะ ต้องสร้างไปอีกซะก่อน ทำไปอีกซะก่อน นะ เฮาอยากได้คือพ่อแม่ครูบาอาจารย์ แต่ว่าบุญเฮามันบ่ได้คือเพิ่นเด้ เพราะแต่ชาติก่อนภพก่อนเฮาบ่ทันเฮ็ดไว้หลาย เพราะฉะนั้นเกิดมาชาตินี้เฮาก็จำเป็นเนาะต้องเฮ็ดได้บัดนี้ เฮ็ด ขอเฮ็ดไปนี่แหละ เฮาบ่มีหลายเด้ หลวงพ่อบ่มีหลายก็บ่เป็นหยัง เฮาก็คอยสงเคราะห์คนทุกข์คนยาก คือพาเฮ็ดอยู่นี่ล่ะ ทำบุญตักบาตรสงเคราะห์พระสงฆ์องค์เจ้า ไผสิว่าหยังก็ซ่าง เฮาอย่าไปเชื่อ เฮาเชื่อเฮาทำลายกิเลสเฮานี่ เฮาอย่าไปเชื่อว่าเฮ็ดนั่นเจ้าสิได้บุญ บุญบ่บุญบ่เป็นหยังดอก ว่าแต่ใจเฮานี่มันหมดกิเลส มันเป็นบุญเองมันดอก แม่นเฮาสิไปสร้างไปหยัง หยังหลายปานใดก็ซ่าง หยังก็ตาม ถ้าใจเฮายังมีกิเลส มันก็บ่ทันได้เป็นบุญเนาะ พ่อออกแม่ออกเอ้ย เพราะฉะนั้นเฮาต้องเอากิเลสให้มัน ความเห็นแก่ตัวเนี่ยมันน้อยลง ความขี้หนีถี่เหนียวให้มันน้อยลง เฮ็ดตัวนี้ให้มันน้อยลงซะก่อน ตัวทานเนี่ยมันทำลายความเห็นแก่ตัว คนเฮาฆ่ากันตีกันแก่งแย่งชิงดีชิงเด่น ย้อนความเห็นแก่ตัวเนี่ยเด้ บ่แม่นอันอื่นเด้ ที่อยู่ซุมื้อนี่เด้ เพราะฉะนั้นพระพุทธเจ้าเพิ่นจั่งได้เอาตัวทานนี่มาพัฒนาจิตใจเป็นบันไดขั้นที่หนึ่งซั้นเด้ ให้มันมีความเมตตาอนุเคราะห์สงเคราะห์กัน ให้มันเข้าใจว่าทุกอย่างบ่แม่นของเฮา มันเป็นของสร้างบารมี ไฮ่นาสาโทมันก็บ่แม่นของเฮา โภคสมบัติมันบ่แม่นของเฮา ตัวใดพอสละได้เฮาสละออก ตัวใดพอละได้เฮาละออก ตัวใดพอถิ่มได้เฮาถิ่มออก ตัวใดพอวางได้ให้เฮาวางออกซั้นเด้ ความหมายของเพิ่นคือตัวนี้ เพิ่นจั่งได้พาเฮาทั้งหลายนี่ สอน เพิ่นจั่งได้สอนเฮาทั้งหลายให้รู้จักให้ทาน อย่าเห็นแก่ตัว จั่งว่าผู้เฒ่าผู้แก่โบราณเพิ่นพาเฮ็ดพาทำ บ่แม่นทานให้แต่พระสงฆ์องค์เจ้าอย่างเดียวเด้ พ่อออกแม่ออก นะ ไปหาอยากหากินได้มา ทานน้ำจิตน้ำใจให้กัน แต่ก่อนนาใกล้กัน หมกปูหมกปลา นะ แล้วก็เอาไปยื่นให้กัน โอ้ย พ่อใหญ่น่ะ ลาวมีแนวกินข้าวแลงเพลบ่น้อ กินข้าวเที่ยงบ่น้อ ให้ลูกให้หลาน ถือห่อปูห่อปลาไปส่งกันเถียงนาใกล้ๆ กัน แต่ลางเทื่อเฮือนใกล้กัน อยู่คุ้มเดียวกัน เฮ็ดกับข้าวแล้ว ได้กับข้าวหลายๆ คิดฮอดกัน เห็นบ่ ใจเมตตา ใจให้ทานนี่มันบ่แม่นธรรมดา บ่ได้ขี้ถี่เด้ โอ้ คิดอยากให้พ่อลุงได้กินเด้ อยากให้แม่ป้าได้กินเด้ เอาได้กินเด้ เสร็จแล้ว เอาอีหล่า เอาไปส่งแม่ป้าแหน่ ส่งพ่อลุงแหน่ ความเกื้อกูล ความฮัก ความแพง สายใย ความห่วงใย ความตระหนี่ถี่เหนียวมันหลุดออกจากใจ มันเกิดความไมตรี เกิดความเมตตาขึ้นมาแทนที่ เห็นบ่ มันก็เป็นเหตุให้เสียสละให้กัน เอาไปให้กันบ้านเหนือบ้านใต้ บักพริกบักเกลือ บ่ได้ซื้อได้ขายดอก แต่ก่อน มันบ่ได้เห็นแก่ได้ นะ มันเห็นแก่ตัวศรัทธา ตัวบ่พอซื้อพอขายก็บ่ซื้อบ่ขาย แบ่งกันอยากแบ่งกันกิน ในเมื่อแบ่งกันอยากแบ่งกิน มันก็บ่จำเป็นต้องซื้อ ในเมื่อเฮาบ่ขาย เฮาก็บ่จำเป็นต้องซื้อมัน ยามเพิ่นมีเพิ่นก็แบ่งเฮากิน นะ พริกเฮือนเหนือ เกลือเฮือนใต้ หัวขิงไคอยู่บ้านเพิ่น ของจำเป็นพื้นบ้าน บ่จำเป็นต้องซื้อ อันนี้ บ่มีก็แล่นหากัน โอ้ย แม่ป้าเจ้ามีบักพริกบ่ เอ้ย หล่ามีอยู่ เอาไป แม่ใหญ่เจ้ามีหัวขิงไคบ่ ข้อยขอแหน่ เออ เอาไป หล่าอยู่หั่นเด้อ ไปเอา นะ ในเมื่อเฮามีสิ มันเหนือกว่าเงิน นะ เหนือกว่าราคา เหนือกว่าเงิน เหนือกว่าทองพุ้นเด้ เหนือกว่าแนวใดหลวงพ่อ คันสมมุติว่าซุมื้อนี้เฮาปลูกผักปลูกหญ้าได้ อิหยังเฮาก็มีแต่ขายแม่นบ่ ขายได้เงินมา ขายได้เงินมาก็เอาเงินไปใช้ แต่ว่าตัวเงินเนี่ยมันบ่ได้ปลูกฝังนิสัย บ่ได้เกิดความเอื้อเฟื้อเด้ มันใช้ได้แต่เฮา มันบ่ได้ผู้อื่น พี่น้องเขาบ่ได้มาใช้ได้เงินเฮาน่ะมัน มันเอาไปเอามาอิหยังก็มีแต่ขายสั้นเข้า สั้นเข้าบัดนี้ แต่ว่าต่างจากกันเลยบัดนี้ ต่างกันแนวใดบัดนี้ ยามคันสมมุติว่าเฮาเกื้อกูลผู้อื่น เมตตาผู้อื่น มันก็สงเคราะห์กันเรื่อยๆ เรื่อยๆ ฮักแพงกัน มีหยังก็แบ่งกันแยกอยากกันกิน คือหลวงพ่อเว้ามาแต่ทีแรกน่ะ บาดนี้เวลาเฮาไข้เฮาป่วยลงมานี่ ถ้าเฮาหาแต่เงิน เวลาเฮาไข้เฮาป่วยลงไปนอนโรงพยาบาล ก็มีแต่เงินรักษาเฮา มีแต่เงินรักษาแนวใดหลวงพ่อ เฮาก็เอาแต่เงินนั่นแหละ ไปจ่ายค่าแพทย์ค่าหมอ คันมีเงินก็ไปจ้างพยาบาลเฝ้า ก็มีแต่พยาบาลนั่นไปเฝ้า บ่มีพี่มีน้องไปเยี่ยม บ่มีหมู่มีพวกไปยาม บ่มีคนไปเบิ่งไปแยง นอนอยู่ผู้เดียว นี่มันต่างกันจั่งซั้นได๋ แต่ถ้าเฮาเกื้อกูลฮักแพง แบ่งกันอยากแบ่งกันกินนี่ มันบ่ธรรมดาเด้บาด บ่แม่นว่าเฮาได้แต่กับข้าวกินเด้ เฮาได้แพทย์ได้หมอได้หมู่ได้พวกไปเบิ่งแยงซ้ำเด้บาด ได้แนวใดล่ะหลวงพ่อ ว่าซั้น ยามไข้ลงป่วยลงแม่นบ่ โอ้ย แม่ใหญ่มี แม่ใหญ่ศรีเพิ่นป่วยเด้อีหล่า อยู่โรงพยาบาล ไปเยี่ยมเพิ่นบ่เฮา บ่ ให้คิดลิโตน คิดฮอดเฮาลาว ตอนลาวมีชีวิตอยู่ ลาวฮักลูกฮักหลาน แนวอยากแนวกินหยังลาวก็เอามาให้เฮา แม่ใหญ่เพิ่นป่วย เป็นตาลิโตน ไปเยี่ยมเพิ่นน้อ เอาของไปฝากเพิ่นน้อ เห็นบ่ นี่มันมาแนวนี้เด้ กระตุ้มลุ่มกันไป คุ้มนั่นคุ้มนี่ โอ้ย ไปเยี่ยมแม่ใหญ่ศรี แม่ใหญ่มีเฮา เนี่ย พากันไปมาลุงตุงตัง เห็นบ่ เต็มรถเต็มลา เยี่ยมเต็มเตียง กำลังใจมาได๋นั่น นี่ได๋ มันดีจั่งซี้ได๋ ความไมตรี ความทาน โตทาน คันเฮาทานอีหลี ทานบ่แม่นทานเพื่ออยากได้นั่นได้นี่ มันบ่จำเป็นว่าต้องทานแต่พระสงฆ์เจ้าได้เบิดหั่นล่ะ ทานคนทุกข์คนยาก คนลำบากลำบน คนสงเคราะห์เพื่อนบ้านก็เป็นโตทานคือกัน สงเคราะห์หมู่พวกก็เป็นโตทานคือกัน นะ เขาบ่มีผ้ามีแพร เขาบ่มีของใช้ของสอยบริจาคให้ คนทุกข์คนยากสงเคราะห์เขาก็เป็นทานคือกัน สิ่งเหล่านี้มันจะเป็นอุปนิสัย เป็นฝึกนิสัยเฮาให้เกิดความเกื้อกูล เฮาเฮ็ดบ่อยๆ บ่อยๆ เข้า ทำบ่อยๆ เข้า ความเห็นแก่ตัวของเฮามันสิน้อยลง ความเอารัดเอาเปรียบคนมันสิน้อยลง อันนี้เพิ่นว่าเอิ้นว่าทำลายกิเลสนะ เฮ็ดจั่งซี้ล่ะ เฮ็ดไปเรื่อยๆ จั่งซี้ มันค่อยทำลายกิเลส ทำลายทิฏฐิมานะ เพิ่นบริจาคหยังก็เฮ็ดบ่อยๆ มันบ่อยากเฮ็ดก็ฝืนมันเฮ็ดนั่นแหละ ทำมันไป เฮ็ดมันไป ทำมันไป เฮ็ดมันไป เอาไปเอามาบาดนี้ ความเห็นแก่ตัวนี่มันสิลดลง บางคนอาจสิว่า โอ้ เฮ็ดหลายมันก็หมดหลายตั๊วหลวงพ่อ มันบ่มีแนวหยังได้ดอก มันบ่มีแนวหยังหมดดอก เฮามาเฮาก็บ่ได้เอามานำจักบาท เฮาไปเฮาก็บ่ได้ไปนำจักบาทดอก มันมีหยังสิหมด มีหยังสิได้ คิดเบิ่ง มันบ่มีแนวหมดแนวได้ดอก เฮาก็ได้แต่จิตความรู้สึกนี่ล่ะ มาก็มาแต่ความรู้สึกซื่อๆ ยามไปก็ไปแต่ความรู้สึกซื่อๆ แล้วเฮาสิมีอิหยังได้อยู่ในโลกนี้ได้จักปี บ่เกิน 80 ปี 90 ปีก็ไปแล้ว มันบ่มีแนวหยังได้ คิดเบิ่งคักๆ เด้อ ญาติโยมคุณพ่อคุณแม่ อย่าสิว่า โอ้ย มันขาดทุนหลวงพ่อ มันได้ บ่มีแนวได้ ให้เขาหลายมันก็หมดตั๊ว มันบ่มีแนวหมดดอก เพราะว่าของนั่นมันบ่แม่นของเฮา มันเป็นของประจำโลก เงินทองโภคสมบัติก็เป็นของประจำโลก ขี้ดินก็เป็นของประจำโลก บ้านก็เป็นของประจำโลก ไฮ่นาสาโทก็เป็นของประจำโลก เฮาบ่ได้เอามาจักอัน มันสิมีอิหยังได้ มีอิหยังเสีย แต่สิบอกว่าให้หลายก็หมด ให้เพิ่นหลายหมดเจ้าของ บ่มีแนวหมดเด้อ มันบ่มีแนวหมด เพราะว่ามันบ่มีหยังสิเบิด เพราะว่ามันบ่แม่นของไผ เป็นของใช้จับจ่ายชั่วคราว ผลัดกันใช้ ผลัดกันซม สมบัติของโลก ผลัดกันใช้ ผลัดกันซม ร่างกายหมู่นี่ก็บ่แม่นของไผดอก บ่แม่นผัวข้อยเมียเจ้าดอก จักหน่อยก็เผาไฟถิ่มหมดหั้น สมมุติเอาซื่อๆ นั่น สมมุติว่ากายข้อยกายเจ้า ผัวข้อยผัวเจ้า เมียข้อยเมียเจ้าซื่อๆ ดอก แต่ว่าบัดหาตายลงบ่มีเมียไผจักคน บ่มีผู้ใดเอา มีแต่เอาไปเผาไฟถิ่มหมด ผัวมึงเด้อนั่น เอาไปแม่ก็บ่มีผู้ใดเอา ผัวกูเด้อนี่อย่าเอาไปเด้ กูสิเอาไปนำก็บ่ มันบ่มีแนวหยังได้ มีแต่ความรู้สึกดีๆ เท่านั้นที่ได้ เพราะฉะนั้นเพิ่นจั่งให้สร้างความรู้สึก คือใจเฮานี่ให้มันว่าง ความรู้สึกของเฮาคือจิตคือใจให้มันมีความเมตตา ให้มีความฮักความแพง เอาตัวทิฏฐิมานะ ตัวกิเลส ตัวเห็นแก่ตัว ตัวกูนี่ออกไป ให้มันลดลง ให้มันน้อยลง ให้มันถอยออกไปจากเฮาหลายๆ อัน กู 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 กูนี่ เห็นบ่ นกเขานี่มันขัน กู ของกู ของกูน่ะ เอาไปมามันก็ตีกัน ตีกันอยู่กกไม้ ตกลงมาขี้ดิน แต่ลางเทื่อเมียคบเอาตายทั้งสองซ้ำ สมน้ำหน้าเนี่ย ย้อนของกูอะ เนาะ มันบ่มีอันใดเป็นของกูจักอันดอก เพราะฉะนั้นการทำลายตัวกูนี่ โอ้ ดีหลายเลย เฮามาสู่มือ เฮาบ่ได้มาหยังดอก มาเพื่อนี่แหละ ทำลายตัวนี้ คันมื้อใดตัวกูหมดนี่ เฮาเซาเกิดโลดเด้ แม่ออกบ่ มื้อใดตัวกูของกูหมดนี่ โอ้ย นี่เขาเอิ้นว่าบรรลุธรรม บ่มีหยัง มีแต่ความว่าง มีแต่ความรู้สึกซื่อๆ บ่มีหยังเป็นของเฮาจักอันนะ จิตประภัสสร สำบายอยู่จั่งซั้นนะ นี่ล่ะ จั่งว่าให้เฮาพยายามเฮ็ดเอา พยายามทำเอา บันไดขั้นที่หนึ่ง คือตัวทานนี่ เกื้อกูล ฮู้จักฮักจักแพงกันนะ อย่าเอารัดเอาเปรียบกัน อย่ามีแต่หาหน้าดำกำเครียดหลาย หาแล้วก็บ่แม่นของเฮาดอก ซ้ำบ่หนำเจ้าของมาทุกข์อีกหลายภพหลายชาติ ซ้ำบ่หนำสิไปตกนรกย้อนแย่งกัน ย้อนหา ย้อนฆ่า ย้อนตี ย้อนทำลายกันนี่เด้ มันบ่คุ้มค่านะพ่อแม่ มันบ่คุ้มค่ากับการเกิดมาเป็นคน เกิดมาแล้วยังสิมาฆ่ามาตีแข่งแย่งสิ่งดีสิ่งเด่นทำลายกันอยู่ โอ้ย ย้อนยศถาบรรดาศักดิ์ ย้อนตำแหน่งหน้าที่ ย้อนอยากได้ฆ่ากัน จ้างมือปืนไปฆ่ากัน เอารัดเอาเปรียบสังคม แล้วมันได้อิหยังเอาเปรียบกันแล้ว เจ้าของไปตกนรก ทำลายเขาแล้วเขามาเอาคืนเฮา ตีเขาแล้วเขามาตีคืนนะ ลักของเขาแล้วเขามาลักของเฮาคืน มันคุ้มค่าอยู่บ่กับข้อยตีเจ้า เจ้าตีข้อย ข้อยเอาของเหม็นไปใส่เจ้า เจ้าเอาของเหม็นมาใส่ข้อย มื้อใดล่ะมันสิหมด เวรย่อมระงับด้วยการไม่จองเวร พระพุทธเจ้าเพิ่นตรัส ถ้าเฮายังเอารัดเอาเปรียบเอาชนะกัน มีแต่ของกู บ่ยอมบ่เป็นจักเทื่อ แพ้บ่เป็นจักเทื่อ ก็เฮ็ดหยังก็มีแต่อยากชนะ เฮ็ดหยังก็มีแต่อยากได้หมด มันมีบ่ในโลกนี่ มันบ่มีดอก ถ้าแม่นมีก็เอาชนะเขาได้ก็สร้างกรรมสร้างเวรต่อไปซื่อๆ แล้วมันจะมีประโยชน์อะไรล่ะ ในเมื่อเราชนะมาแล้ว เราได้มาแล้ว แต่เราตกนรกเป็นเปรตอสุรกาย โดนจองล้างจองผลาญ มีค่ามีคุณส่ำใด มีประโยชน์ส่ำใด เห็นบ่ เพราะฉะนั้นพระพุทธเจ้าเพิ่นจึงบอกว่า มันบ่มีหยังดอก อย่าไปยาดกัน อย่าไปยาดกัน เพิ่นว่า มาสร้างบารมีเอากิเลสออกจากใจเจ้าของหั่น ดีกว่าเฮาจะไปสร้างกรรมสร้างเวร แต่ถ้าคนยังบ่ทันได้ฮู้จักที่ บ่ทันได้มืนตาเห็นฮุ่งนั่น ก็สิมัวเมาอยู่หั่นแหล้ว ตัวอวิชชามันครอบงำ มันปิดหัวใจ บ่ให้ฮู้จักดี บ่ให้ฮู้จักชั่ว บ่ให้ฮู้จักบาป บ่ให้ฮู้จักบุญ บ่ให้ฮู้จักคุณ บ่ให้ฮู้จักโทษ ก็สิงมงายอยู่หั่นแหล้ว บอกแม่ออก พ่อใหญ่แม่ใหญ่เอ้ย นะ เพราะฉะนั้นจั่งว่าเฮาทั้งหลายนี่ พยายามนะ ตื่นจิตตื่นใจนะ ตัวบุญไผบุญมัน เฮาตื่นออกนะ พยายามเฮ็ดพยายามทำ คือพ่อแม่ครูบาอาจารย์เพิ่นพาเฮ็ดอยู่นี่ล่ะ มันบ่มีผู้ใดอยากเฮ็ดดอก การสร้างคุณงามความดี การสร้างบารมีนั่น กิเลสมันข่มคอไว้ ความอยากมันข่มคอไว้นะ การสิไปวัดแหน่ แต่มันก็บ่อยากให้ไป ซุมื้อนี่แฮ่งซื่อหลาย จักอันใดเป็นอันใดแหน่ นะ มันก็มีหมดหั่นล่ะนะ ของดีของชั่วมีนำกันหมดนะ ในโลกฟ้านี่เนาะ ทุกสังคม ทุกหน่วยงาน เฮาจะเหมาเอากันหมดบ่ได้ดอก พระดีมี พระชั่วมี ครูดีมี ครูชั่วมี แพทย์ดีมี แพทย์ชั่วมี ทหารดีมี ทหารชั่วมี ทุกหน่วยงานมันเหมือนกัน แม้แต่นิ้วมือยังบ่ส่ำกัน บารมีมันก็บ่ส่ำกัน ก็ย้อนจั่งซี้ล่ะ ย้อนเฮ็ดย้อนสร้างต่างกันนี่ล่ะนะ เพราะฉะนั้นดีชั่วมันบ่ได้อยู่ที่ตัวของไผของมันดอก อยู่ที่จิตใจเฮานี่ เฮาอยากได้ดีเฮาก็เฮ็ดเอา เฮาอยากชั่วเฮาก็เฮ็ดเอา ของไผของมัน เฮาจะบ่ต้องไปว่ากัน บ่ต้องไปอิจฉาริษยากัน เบิ่งพิจารณาเกิดมา ต่างคนต่างมา ต่างคนต่างไป ไผสิเป็นจั่งใดก็ซ่างไผซ่างมัน เฮาก็เฮ็ดโตเฮานี่แหละให้มันดี พัฒนาโตเจ้าของให้มันดี อันใดมันบ่แม่นบ่ถืกก็ค่อยเก็บออก ค่อยเลียกออก พ่อออกแม่ออกเอ้ย คือกับเฮาเก็บกุ้งเก็บซิวนี่ล่ะ อดสะเงี่ยนจริงคิงตังกระต่าย อดสะเว้าผู้ฮ้ายซ้ำพ้อผู้เพิ่นดี อดเอาทำเอา ค่อยเฮ็ดค่อยทำไป บารมีเฮาบ่ทันได้หลายคือพ่อแม่ครูบาอาจารย์ ถ้าเฮาอยากร่ำอยากรวยคือเพิ่น อยากมีวาจาศักดิ์สิทธิ์คือเพิ่น อยากมีคนเอาเงินเอาทองมาให้ อยากร่ำอยากรวยคือเพิ่น เพิ่นค้าขายน้อยๆ คือรวยหลายแท้ หลวงพ่อ เพิ่นเฮ็ดน้อยๆ คือถืกทางแท้ เพิ่นก็เฮ็ดมาคือกันนั่นล่ะ รอดล้มรอดตายมาคือกัน ผู้เพิ่นรวยมันก็เคยทุกข์มาคือกันนั่นแหละ ผู้เพิ่นลำบากลำบนมันก็เคยทุกข์มาคือกันนั่นแหละ เพิ่นยังมาถึงมื้อนี้ เฮาก็คือกันนั่นแหละ เฮาก็ค่อย มันบ่ถึงฮอด เพราะนั้นถึงกับเวลาของเฮา เฮาก็ค่อยสร้างเอา สะสมไว้เสบียงบุญเฮาเนี่ย เดี๋ยวเฮาเฮ็ดเฮาทำอยู่นี่ล่ะ ซุมื้อนี่ เอิ้นว่าสั่งสม สะสมเสบียงบุญ บันไดขั้นที่หนึ่งคือโตทาน อยากมีอยาก คันเฮาเวียนว่ายตายเกิดอยู่ เฮาอยากฮ่างอยากมี อยากร่ำอยากรวย บ่อยากทุกข์อยากยาก บ่อยากลำบากลำบน เฮาก็พยายามเสียสละหลายๆ พยายามเกื้อกูลผู้อื่นหลายๆ สงเคราะห์หลายๆ เนี่ย ทำไปจั่งซี้ล่ะ นอกจากบันไดขั้นที่หนึ่งแล้ว เฮาจะก้าวให้มันสูงขึ้น นะ เฮ็ดบันไดขั้นที่หนึ่งให้มันสะอาดซะก่อน มันฮู้จักเมตตาฮักแพงผู้อื่น เกื้อกูลผู้อื่นซะก่อน คือโตทาน หลังจากนั้นแล้ว บัดนี้เฮาก็มาเบิ่งแยงเจ้าของบัดนี้ เอาบาปเอากรรมออกบัดนี้ หลังจากเฮาเกื้อกูลผู้อื่นแล้ว มีความเมตตาแล้วบัดนี้ เฮ็ดจั่งใดบาปจั่งสิบ่เกิดกับเฮา เฮาทั้งหลายมาเวียนว่ายตายเกิดในวัฏภพสงสาร เกิดแล้วตาย ตายแล้วเกิดนี่ย้อนหยัง ย้อนบาป บ่แม่นอันอื่นเด้ ย้อนบาป เฮ็ดบาปไว้ก็เลยมาใช้บาปใช้กรรม ทำร้ายเขาแล้ว ก็เลยมาเกิดให้เขาฆ่า มาเกิดให้เขาตี มาเกิดให้เขาเจ็บ เขา แม้มันเจ็บมันปวดแทนเขา นี่ก็เกิดมาเป็นคนก็ดี เกิดมาเป็นหยังก็ดี คันเฮาเกิดมาซื่อๆ บ่สร้างบารมีต่อนี่ก็ส่ำมาใช้กรรมนี่เด้บัดนี้ จักสิใช้กรรมหรือสิสร้างกรรมเด้บัดนี้ ถ้าเฮาบ่เคยเฮ็ดทานแหม มาเกิดมาชาตินี่ก็ทุกข์ยากลำบากลำบนนี่ งกๆ เงิ่นๆ หาอยากหากินไปไสก็ นะ โดนเขาฆ่าเขาไล่ เห็นบ่ บางคนผีบ้างกๆ เงิ่นๆ ย้อนบ่มีศีลมีธรรม แต่ชาติก่อนก็บ่รักษาศีลมา ชาตินี้ก็บ่รักษาศีล มัน ข้าวน้ำตามปลาก็บ่มีกิน ไปไสก็มีแต่เขาฮ้ายเขาด่า หาขอไสก็มีแต่เขาฮ้ายเขาด่า เพราะว่าหยัง เพราะเจ้าของบ่เฮ็ดไว้ แต่บ่หนำก็เคยด่าเขา เคยฮ้ายเขา นะ เกิดมาชาตินี้เขาซ้ำเติมเอานี่ มันบ่แม่นเป็นโทษผู้อื่นเด้ โทษโตเฮานี่เด้ เพราะฉะนั้นเฮาก็จั่งเพิ่นเขาว่ามาเอาบาปออกจากใจบัดนี้ ด้วยหยังล่ะหลวงพ่อ ก็ด้วยการรักษาศีลนะ เห็นนี่เฮา ศีลธรรมนี่มันบ่ค่อยมี หลวงพ่อพุทธทาสเพิ่นว่า ศีลธรรมไม่กลับมา โลกาจะวินาศ นะ สงครามโลก สงครามบ้าน สงครามเมือง ฆ่ากันตีกันนี่ มันเกิดมาจากหยัง เกิดมาจากบ่มีศีลมีธรรม นะ คันมันมีศีลมีธรรม มันมีความฮัก ความแพง ความเมตตา คันมันเข้าใจว่าชีวิตนี้ไม่มีอะไร เกิดมาเพื่อสร้างบุญสร้างกุศลซื่อๆ มันสิบ่ทำลายกัน แต่ว่าความโตกูนี่มันหลาย โตกูมันหลาย มันก็เลยเอากูขึ้นมาเป็นหัวหน้า ว่าแม่นเจ้าของสิบ่ตาย ว่าแม่นเจ้าของสิอยู่ 100 ปี 1000 ปี ว่าแม่นเจ้าของสิเป็นอมตะ หารู้ไหมว่าเจ้าของไปฆ่าเขาเนี่ย เขาสิมาฆ่าเจ้าของอีก บ่คิดตัวนี้ มีแต่สิเอาชนะอย่างเดียว มีแต่เอารัดเอาเปรียบเขาอย่างเดียว ขอให้กูได้ ขอให้กูเป็น ขอให้กูมี ขอให้กูดี ขอให้กูได้ บ่ได้คิดถึงหัวอกหัวใจ บ่ได้คิดถึงบาปถึงกรรม บ่ได้คิดถึงเวรถึงภัย นี่ ในเมื่อเฮาบ่คิดถึงตัวนี้ บาดโตศีลมันบ่มีบาดนี้ ตั้งแต่ศีลข้อที่หนึ่งนี่ล่ะ มันก็บ่มีแล้วบาดนี้ ในเมื่อตัวกูเกิดขึ้นได้หลาย เฮ็ดจั่งใดก็ได้ ขอให้กูได้มาในสิ่งที่กูต้องการ ฆ่าผู้ใดก็ได้ ทำลายผู้ใดก็ได้ กูอยากกินหยังกูก็ฆ่ากิน กูความเมตตาบ่มี ความฮักความแพงบ่มี บาดนั้นฆ่ากันตีกัน เห็นบ่ อยากฆ่าสัตว์ตัดชีวิต อยากทำลาย บุญ ไปล่าซอกล่าสัตว์ในสวนสงอกสป่าสงอกสงวนหยังทั้งหลายต่างๆ นะ หลายสิ่งหลายอย่างที่เฮาเห็นข่าวเห็นข่าวเนี่ย ย้อนมันบ่มีศีลมีธรรม ย้อนเห็นแก่โตนี่เด้ เพราะฉะนั้นคันมันบ่มีโตศีล บ่มีความเมตตา ข้อที่หนึ่งนะ บ่มีทาน บ่มีความเมตตาแล้ว ตัวที่สองก็บ่มีเด้บัด ถ้ามีตัวที่หนึ่ง ตัวที่สองก็มีเด้บัด ตัวศีลนี่ เพราะฉะนั้นตัวศีลนี่มันห้ามบ่ให้เฮ็ดบาป เฮามาเวียนว่ายตายเกิดอยู่นี่ย้อนบาปเด้ บ่แม่นอันอื่นเด้ เกิดมาให้เขาฆ่าเขาตี เกิดมาโดนเขาฆ่า โดนเขาลัดเอาเปรียบนี่ย้อนบาปเด้ เคยเฮ็ดกับเขาไว้เด้ มาชาตินี้เขาก็เลยมาเอาคืนเด้ อย่าสิไปว่าอันอื่นเด้ เพราะฉะนั้นเฮามาทบทวนบทบาทชีวิตเฮา ว่าเกิดมาชาตินี้ เฮาโดนเอารัดเอาเปรียบหยังแหน่ โดนเขาจองล้างจองผลาญหยังแหน่ ถ้าเฮาฮู้แล้วจั่งซี้ เฮาก็มาสำรวมตา หู จมูก ลิ้น กาย ใจเฮานี่ อย่าเฮ็ดบาป บาปข้อที่หนึ่งก็คืออย่าทำร้ายผู้อื่น อย่าเบียดเบียนผู้อื่น ตัวใดมันสิเป็นบาปเป็นกรรม ตัวฆ่าเขา ตีเขา ตัวให้เขาเจ็บเขาปวดนี่ เฮาก็อย่าไปเฮ็ด เพราะหยังว่าเฮ็ดเขาแล้วเขาก็มาเฮ็ดเฮาคืน เฮาปวดแข้งปวดขา ปวดหัวปวดคอ เป็นโรคสะตอกสะโตก เป็นโรคเอ็นสัก เอ็นพลิก เอ็นงออยู่ซุมื้อนี่ บ่แม่นย้อนหยังเด้ พ่อออกแม่ออก ย้อนวิบากกรรมเก่าทั้งหมดเด้ เฮาเคยฆ่าสัตว์ตัดชีวิต ตีหัวหมา ตีหัวไก่ ตีหัวเป็ด ให้เขางกๆ เงื่อนๆ สักๆ เซิกๆ แก่โตมาแหน่ก็สักหัวสักหัวงอไป ย่างก็บ่เที่ยง บาดนี้มือเคยยกขึ้นก็ยกบ่ขึ้น สิยกขึ้นจั่งใด ตีปูตีปลา ตีกบตีเขียดนะ ค้อนตีหัวไก่มันสักแงกๆ ลงเทื่อเทื่อ ปีกมันหัก แขนมันหัก ขามันหัก เจ้าของก็เป็นได้รับวิบากกรรมจั่งซี้ มันบ่แม่นอันอื่นใด มันเป็นเศษบาป จากที่เฮาเวียนว่ายตายเกิดในอเวจีภพสงสาร ฆ่าสัตว์มาอยากมากินนี่เด้ มันมาจากตัวนี้นะ ญาติโยมพ่อแม่ออก บ่แม่นอันอื่น เพราะฉะนั้นเกิดมาแต่ละชาติ คันเฮายังเฮ็ดบาปเป็นกรรม เฮาก็เกิดมาใช้อยู่จั่งซี้ล่ะ สงสารโซ่วงเวียนสับเปลี่ยน มันน่ะเวียนล่องข้องคือล้อรถยนต์ บ่ฮอดหนีก็ไปพ้นเกิดแก่เจ็บตาย มีแต่วนเวียนติดต่อกัน มันมีแล้ว มาเกิดก็บ่แม่นอันใดนะ มาเกิดแล้วก็โตบุญมาสนับสนุนก็พอมีอยากมีกินแหน่ ก็โตบาปมาสนับสนุนก็ได้รับเข็ญเวรภัย เฮ็ดหยังก็มีแต่ลำบากลำบน น้อยอกน้อยใจ เอาไปเอามาเฮ็ดหยังก็บ่ได้ เฮ็ดหยังก็บ่ได้ บ้านเมืองเพิ่นคือจั่งได้ดิบได้ดีแท้ เจ้าของเฮ็ดหยังคือบ่ได้จักอัน น้อยอกน้อยใจแล้ว ทุกข์อกทุกข์ใจ มันเป็นไปหมดนั่นล่ะ เพราะฉะนั้นเฮาเข้าใจตัวนี้แล้ว เฮาก็มาแก้ปัญหาให้เจ้าของ สำรวมอดเอา อดเอา คือสำรวมศีล พยายามอย่าไปเฮ็ดอีก ฮู้จักว่ามันผิด ฮู้จักว่ากรรมเจ้าของได้รับก็ ตัวฆ่าก็ลดลง เห็นบ่ บางคนเข้าวัดเข้าวาแล้ว โอ้ย ให้ฆ่าปูฆ่าปลาเนี่ยบ่ฆ่าเลยเด้ คนลางคนนั่น ซุมื้อนี้ โอ้ย บ่เฮ็ดดอก ข้อยน่ะย้านบาปเนี่ย เห็นบ่ มันก็มีหิริโอตตัปปะขึ้นมา บ่ฆ่าสิกินเอา บ่หยังก็กินนะ เพื่อว่าเฮาจะบ่ได้โดนฆ่าต่อไป บ่ได้โดนเจ็บโดนปวดต่อไปเด้ ตัดสังสารวัฏให้มันสั้นลงซะนี่ นี่ เฮาเข้าใจจั่งซี้เด้ นอกจากนั้นก็เฮาก็ ศีลข้อที่สอง เฮาก็บ่ไปลักทรัพย์ลักนี่เขา พยายามลดลง เฮาก็เกิดมาชาตินี้ เฮาก็บ่โดนลักโดนปล้นโดนจี้ หาได้มาตัวใดก็เป็นของเฮา แล้วนอกจากนี้แล้วบุญกุศลตัวนี้ เฮาก็เอาไปทาน ไปทำบุญเรื่อยๆ มันจะเป็นโภคาสมบัติเพิ่ม เป็นบารมีเพิ่มไปซะนี่ นะ ส่วนตัวที่สาม ตัวข้อที่สาม เฮาก็พยายามอดเอา มันบ่มีหยังปานใดดอกนะ ความฮักความแพง เอาลูกเขาเมียเขานะ มันบ่ได้อยู่นำกันพอ 100 ปีปานใดดอกนะ มันก็บ่แม่นความสุขที่ยั่งยืนอีหยัง มันเป็นกามราคะ เป็นกิเลสซื่อๆ ก็อดเอา ชีวิตของคนทุกคนมันมีหมดนั่นแหละ ความอยาก ตราบใดที่มีเนื้อมีหนัง ความอยากในกามคุณนี่มันต้องมี แต่เพิ่นเป็นหยังเพิ่นคือเฮ็ดได้ ผ่านได้ เพิ่นคืออยู่กับผัวเมียเดียวได้ เพิ่นก็อดเอาคือกันนั่นแหละ เพิ่นเห็นผู้อื่นเพิ่นก็บ่แม่นว่าเพิ่นบ่อยากฮัก อยากมีเมียสองเมียสามเด้ ผู้ลางคนก็ดี เพิ่นก็อยากมี เห็นผู้อื่นมันก็มักอยากมีผัวสองผัวสามคือเขา เขาก็อยากมีคือกัน แต่ว่าเขาสำนึกของความเป็นคน สำนึกของเป็นมนุษย์นะ บ่แม่นสัตว์เดรัจฉาน เขาสิไปแย่งผัวแย่งเมียกันเอามาเป็นของเจ้าของ ในเมื่อเฮามีผัวมีเมียหนึ่งเดียว พอใจในสิ่งที่เจ้าของมีนะ ให้เกียรติเขา ให้เกียรติผัว ให้เกียรติเมีย มันเป็นมนุษย์ มนุษย์นี่มีศีลห้า ใจเป็นเทวดาขึ้นมาทันทีเลยเด้ว่า บ่นะ เขาก็มีเหมือนนั่นแหละกิเลส แต่เขาเป็นหยังเขาคือบ่เฮ็ดบาปคือเจ้าของซั่นนะ ก็เขาย้านบาปเว้ย แม่นบ่ล่ะ เขาก็อยากมีเมียหลายคนคือกันนั่นล่ะ เขาก็อยากมีผัวหลายคนคือกัน กามคุณมันมีทุกคนก็ตราบใดที่บ่ทันได้บรรลุ แต่เขาห้ามได้ ห้ามจิตห้ามใจ บ่เฮ็ดบาป ย้านบาป เพราะว่าเฮ็ดไปแล้วเขาสิเอาคืนนะ คันไปเอาของเขา เขาสิเอาคืน เขาเข้าใจแนวนี้ คนส่วนมากเขาจั่งบ่เฮ็ดกัน เขาจั่งบ่ทำกันนะ แต่เจ้าของผัดอดบ่ได้ ไปเอาของเขา ไปเอาผัวเขา ไปเอาเมียเขานะ เอาไปเอามาบาดนี้เขามาเอาคืน ผัดนั่งไห้บาดนี้ จะไปโทษเจ้ากรรมนายเวร จะไปโทษอิหยังล่ะบาดนี้ ก็โทษเจ้าของซะตั๊วเนาะ นี่แหละ เพราะฉะนั้นจั่งว่าอดเอา หลวงพ่อว่ามันอดได้หมดนั่นล่ะ เพราะว่าพระสงฆ์องค์เจ้าญาติโยมมันมีหมดนั่นล่ะ จิตใจตราบใดที่เฮายังมีกิเลสอยู่นี่ เพิ่นอยู่ได้ ก็เพิ่นก็อดนะ บ่แม่นว่าเพิ่นบ่อยากเป็นอยากหยังคือญาติคือโยมเด้ เพิ่นก็อยาก ชีวิตของคนกิเลสนั่น ตราบใดกิเลสยังมี มันก็อยากทุกคน แต่เพิ่นอด อดแล้วก็ปฏิบัติไป ปฏิบัติไป ปฏิบัติไป ใจก็ค่อยเบาลง เบาลง เหมือนกับเฮาค่อยขัด ขัดถ้วย ขัดบ่วง ขัดไปแล้ว สนิมมันหมด มันก็แล้วนี่ ใจคนก็คือกันนั่นแหละ ขัดไป ขัดไปแล้วกิเลสมันเบาลง หมดลง เบาลง หมดลง มันก็อยู่สำบายดอก อยู่จั่งใดก็ได้ มันบ่ได้เห็นหยังก็บ่เป็นหยังดอก มันก็ซื่อๆอยู่ มันก็ไปได้ของมันนั่นแหละ เนี่ย เฮาก็ค่อยเฮ็ดเอา มันบ่มีหยังสิจะได้มาโดยที่บ่ลงทุนดอก ต้องอดต้องทน ขันติปรมังตโป ติติกขา ขันติคือความอดกลั้น เป็นธรรมเครื่องเผากิเลสอย่างยิ่ง มันสิเว้าไว้เฮ็ดหยังซั่น คันบ่เอามาใช้ บ่แม่นว่าสวดซื่อๆ เอามาอด อดหยังล่ะ คือศีลนี่แหละ เอามาอด อดเพื่อให้มันตั้งอยู่ในศีล ตั้งอยู่ในธรรม บ่แม่นอันอื่นใด เอาอดแล้วก็ขัดเกลาทำลายมันบ่อยๆ กิเลสเนาะ ตีมันบ่อยๆ มันก็ค่อยอ่อนลงดอก จั่งว่าหลวงพ่อว่าแต่ละผู้แต่ละคนนี่พยายามเฮ็ด พยายามทำ ผู้ใดผู้หนึ่งตั้งปณิธานไว้ในใจนะ ให้มันได้ปฏิบัติ ปีหนึ่งเฮาจะปฏิบัติจักเทื่อ ยังบ่ได้อีหลี ไปเข้ากรรมเข้าหยังนำเพิ่น ประพฤติปฏิบัตินำเพิ่น บ่แม่นว่าไปซื่อๆเด้ล่ะ ไปเฮ็ดอีหลี ทรมานกิเลสอีหลีเด้นะ แต่ให้มันเข้าใจแล้ว เฮามาเฮ็ดเอาอยู่บ้านอยู่เฮือนเฮาก็ได้นะ ชำระศีลชำระธรรม อย่างหลวงพ่อเนี่ยก็ตั้งใจอธิษฐานไว้ แม่นเฮาสิเป็นหยังบ่เป็นหยังก็ซ่าง ปีหนึ่งเฮาต้องได้เข้ากรรมสองเทื่อ เทื่อหนึ่งสองเทื่อสามเทื่อก็ว่ากันไปนะ เพื่อฝึกเพื่อหัดนะ เจ้าของนี่แหละ บ่แม่นอันอื่นดอก ยอมตนยอมโตให้ผู้อื่นนะ เบิ่งแยงนะ เป็นคนเฮานี่ก็บ่สันทิฏฐิมานะ มันแข็งตัว เฮาต้องเฮ็ดเอา ต้องฝึก ต้องหัดเจ้าของนะ พอไปย่างก็ย่าง พอปฏิบัติก็ปฏิบัติ พอนั่งก็นั่งนะ ยามไปยามมากำหนดตลอดเวลา พยายามเฮ็ดพยายามทำเอา บ่มีผู้ใดเฮ็ดให้เฮา นั่งอยู่ซื่อๆก็พุทโธ พุทโธ พองหนอ ยุบหนอ ก็ได้บุญคือเก่าหั่นแหละ มันบ่ได้ยากดอกบุญ คันเฮาสิเฮ็ดนั่น บ่แม่นว่ามีเงิน 100 ล้าน ถืกรางวัลที่หนึ่งยังสิเฮ็ดบุญหลวงพ่อ มันบ่แม่นดอก ภาวนาอยู่ในใจเฮานี่แหละ มันเป็นบุญ อย่าให้บาปมันเกิด อย่าให้กิเลสมันเกิด ข่มคอมันไว้ บีบคอมันไว้ มึงสิเกิดขึ้นมาหยัง มึงสิโผล่ขึ้นมาหยัง ค้อนทุบมันลงนะ เฮ็ดอยู่จั่งซี้ เป็นสู่คน หลวงพ่อก็เป็น ครูบาอาจารย์ก็เป็น เพิ่นก็อดเอา แต่เทื่อมันก็หลุดออกมาคือกันนั่นแหละ โอ้ แล้วก็ตั้งใหม่ เฮายังบ่ทันเป็นพระอรหันต์ บ่ทันได้หลุดได้พ้น เฮาก็ยังมีบ้าง แต่เฮาก็อภัยให้กันบางครั้งบางคราวนะ เฮ็ดเอา ทำเอา สร้างเอา เนี่ย พยายามเอาศีลนี่ขึ้นมานะ โตต้มโตตั๋วก็อย่าไปหาหลอกหาลวงเขานะ แต่ลางเทื่อหลอกลวงเขาอยากได้มานะ ได้มาแล้วก็บ่เฮ็ดคือเว้า เขาเอิ้นว่าไปต้มไปตุ๋นไปตั๋วเขา ได้มาไปหลอกไปลวงเขานะ ซุมื้อนี้แฮ่งกำลังอย่างหลายๆอย่างเนาะ พอออกไม่ออก แล้วความอยากของคนอยากเป็นหมดนั่นแหละ อยากเป็นเจ้าคนนายคน อยากเป็นผู้ใหญ่บ้านกำนัน อยากเป็น สส. อยากเป็น สจ. อยากเป็น อปต. อยากเป็นหยังมันก็อยากหมดนั่นล่ะ แต่ว่าในความอยากให้เฮาตั้งอยู่ในความซื่อสัตย์ อย่าไปเฮ็ดบาป เฮาไปตั๋วเขาแล้ว บ่ไปไสเด้บาดนี้ เขาก็มาตั๋วเฮาคืนคือเก่าหั่นน่ะ กงกังกงเปียนนะ มันสิไปไสนะ มันก็หมุนมาหาเจ้าของอีกคือเก่าหั่นล่ะ ชีวิตมันบ่ได้มีหยังมากมายดอกนะ มันได้ก็เอา บ่ได้ก็ซ่างมัน เฮาก็เฮ็ดเอาตามบุญตามวาสนาเฮานี่แหละ ปล่อยไปจั่งซี้ ปล่อยวางมันลงไป ถิ่มความว่าโตกูลงไป ถิ่มความว่าทิฏฐิมานะลงไป มีหน้าที่หยังก็เฮ็ดไป มันเป็นบุญเป็นกุศลคันเฮาเฮ็ดแนวนั้น แต่ว่าคันโตกูหลาย มีแต่บาปกับกรรมเข้ามาเด้ เฮ็ดหยังก็กูต้องได้ กูต้องได้ เฮ็ดหยังก็กูต้องได้นะ บ่ได้โดยเล่ห์กูก็เอาโดยกล บ่ได้โดยมนต์กูต้องเอาโดยคาถา ก็เอาได้ แต่ว่าสุดท้ายมันว่าไปไส เจ้าหนีกรรมบ่พ้นคือเก่า สุดท้ายกลับมาเจ้าได้ในมื้อนี้ มื้ออื่นเขาก็เอาคืนเจ้า เจ้าได้ในชาตินี้ ชาติอื่นเขาก็เอาคืนเจ้าคือเก่า แล้วเรามันจะมีประโยชน์อะไรล่ะ กากับนกเค้า งูเห่ากับพังพอน ใช้หนี้กันกลับไปกลับมา หมุนมาหมุนไป หมุนไปหมุนมาอยู่นี่ แล้วเมื่อไหร่มันจะจบ น้ำตามันก็ไหลอยู่ตลอด ยามเขาฆ่าเขาตีคืนบัดไห้ ยามเจ้าของไปเขาคืนบัดคือบ่ว่าบัดนี่ มันเข้าใจจั่งซี้นะ ธรรมะหั่นเนาะ ถ้าเฮาเข้าใจแนวนี้แล้ว มันก็ โอ้ย อยู่สำบายนะ ญาติโยมพ่อเนาะ แล้วก็นอกจากนั้นแล้วก็ตัวภาวนาเนี่ย เฮาอย่าลืม อย่าลืมเฮ็ดลืมทำเด้อ พ่อใหญ่แม่ใหญ่ โดยเฉพาะผู้เฒ่าผู้แก่เฮานี่ เฮาจะได้ไปนอนเตียงมื้อหนึ่งบ่แม่นหยังดอก นอนเตียงพยาบาล เฮาภาวนาแต่ซุมื้อ อย่าสิรอมื้อหนึ่งพู้น ยามไข้ยามป่วยอยู่พู้น ลูกหลานยังสิมากระซิบหู แม่ใหญ่เอ้ย พ่อใหญ่เอ้ย บ่ต้องห่วงต้องใยลูกหลานเด้อ คันบ่หมั้นบ่ยืนนำลูกนำหลานก็ภาวนาพุทโธเด้อ พ่อใหญ่เด้อ พุทโธ พุทโธ ธัมโม ธัมโม สังโฆ สังโฆ เฮาสิไปภาวนาตอนนั้น เฮาก็ภาวนาบ่เป็นแล้ว มันมีแต่ความเจ็บความปวดแล้ว เฮาภาวนาซุมื้อนี่ล่ะ อย่าสิไปภาวนาตอนเจ็บตอนปวด ไปภาวนาตอนร่างกายมันทรุดโทรมแล้ว มันภาวนาบ่ได้ดอก ให้เฮาเฮ็ดตอนนี้ล่ะ ทำตอนนี้ จั่งว่าเห็นญาติเห็นโยมไป ผู้เฒ่าผู้แก่ แม่ออก ย่างบ่ได้ไปสักไม้กันเท้า ย่างนำเพิ่น คนที่ไปเดินจงกรมได้น่ะ บ่แม่นธรรมดาปานใดเด้ พ่อแม่ออก เสียสละเวลาไปนอนอยู่วัดอยู่วานำครูบาอาจารย์ได้ ตื่นตี 3 มาทำวัตรสวดมนต์นี่ โอ้ย หนาวก็หนาว กลางคืน 3 ทุ่ม 4 ทุ่ม เพิ่นจั่งพานอน กลางเว็นย่างหมดมื้อหมดเว็นนี่ ห้วย ลองเบิ่งแหม ไผสิเก่งน่ะ ไปลองเบิ่ง สิว่า โอ้ย พวกบ่มีเวียกอย่าไปว่าเด้ ไปเฮ็ดคือเพิ่นลองเบิ่ง มันบ่แม่นธรรมดาปานใดเด้ ญาติโยม ย่างตั้งแต่ 2 โมงเช้าฮอด 4 โมงนะ ยามมื้อบ่ายก็ตั้งแต่บ่ายโมงฮอด 4 โมงแลง ยามมื้อแลงก็ตั้งแต่ 6 โมงแลงฮอด 3 ทุ่ม 4 ทุ่มนี่ ลองเฮ็ดเบิ่ง เก้ามื้อเก้าคืนนี่ โอ้ย กิเลสนี่ คิดฮอดแต่เฮือนพู้นแหล้ว แต่ว่าเป็นหยังอัน มื้อสุดท้ายยามปิดงานปฏิบัติธรรมแล้วนี่ เสียงกด เสียงเต้นมันดังกวักขากกวักขากแต่ตี 1 ตี 2 กิเลสมันคิดฮอดเฮือน มันดิ้นแม่ออก ก็แม่นปลากะขังไว้นี่ดิ้นคงเลี้ยงคงเลี้ยงคงเลี้ยงเนาะ นี่คือกัน มันดิ้น ยามเฮาปาบังคับนี่ เห็นโตกิเลสคักแท้เด้ บ่แม่นธรรมดาเลย ครูบาอาจารย์คือกันเนี่ย ยามเพิ่นสวดออกปริวาสนี่ โอ้ย บอกว่าให้นั่งให้หมู่ซะก่อนนั่นน่ะ ก็บ่อยากนั่งแล้ว มีแต่อยากเมือ มันดิ้นแฮงอีหลีเด้ บ่แม่นธรรมดานะ เพราะฉะนั้นจั่งว่าให้เฮาทั้งหลายนี่ พยายามเฮ็ดเอา บ่อยากออก ให้เฮาเฮ็ดให้มันเป็นบุญ ทุกสิ่งทุกอย่างเฮ็ดให้มันเป็นบุญ มันสิมีความสุขนะ เพราะว่าบางอันบางอย่างซุมื้อนี่ เฮาเอาบุญมาอ้างหน้าไปหมดล่ะ จักตัวใดเป็นบุญ บุญอีหลีมันคือเอากิเลสออกจากใจเด้ มันจั่งแม่นบุญ แต่ว่าซุมื้อนี่เอาบุญมาบังหน้า หน่วยงอกหน่วยงานต่างๆ เอาบุญหมดซุมื้อ แต่ก่อน อันเห็นแต่วัดแต่วาเอาบุญผ้าป่า เดี๋ยวนี้หน่วยงานต่างๆ เอาผ้าป่าหลายกว่าวัดเด้ แม่ออกซุมื้อนี่ เพราะว่าจะเป็นหน่วยงานนั่นหน่วยงานนี่ จั่งต่างๆ ก็บ่ได้ว่าดอก แต่ว่ามันหลายจนเกินไป หลวงพ่อว่าเอาไปเอามามันก็เฮ็ดแทนพระหมดละซุมื้อ ก็ซ่างมันเถาะ โตไผโตมัน บุญไผบุญมันเนาะ มันเบิ่งแล้วมันก็เป็นจั่งใดล่ะ ก็บ่ได้ว่ากันดอก ก็เป็นประโยชน์หมดนั่นล่ะ แต่ว่าแต่ลางเทื่อมันก็เกือบบ่ฮู้จักสิเว้าเนาะ ก็ซ่างมันเถาะ มันกิเลสคนแต่ลางเทื่อเฮาก็ต้องเบิ่งสังคมนำ บางครั้งบางคราว บางอย่างบางอันนะ เดี๋ยวนี้หน่วยงอกหน่วยงานต่างๆ โรงหลอกโรงเรียนต่างๆ ก็เฮ็ดหลายแฮง แต่ว่าก็มันเป็นประโยชน์ก็ดี เฮาก็ มันเป็นประโยชน์ ว่าบางครั้งบางคราวเฮาก็เบิ่งกระแสสังคมนำ เบิ่งนั่นเบิ่งนี่นำ บ่แม่นว่าเฮาเอาแต่ความอยากของเฮา คันเอาแต่ความอยากเฮามันก็เฮ็ดได้หมดซุอัน เพราะฉะนั้นชีวิตเฮานี่บ่ได้มีหยังมากมายนะ กิจกรรมต่างๆ ซุมื้อ เอาแต่ว่าบุญ บุญจักเท่าใดเป็นบุญ แต่ลางเทื่อมันก็บ่เห็นบุญ งานกิจกรรมบางอย่างมันว่าบุญพุ้นน่ะ หลวงพ่อก็เบิ่งอยู่ว่าตัวใดมันเป็นบุญ คำว่าบุญนี่มันแปลว่าเบา บางเทื่อมันบ่เห็นบุญเลย บุญนั่นบุญนี่ เพิ่นเฮ็ดกันอยู่ซุมื้อนี่ บ่อยากเว้าดอก แต่ว่ามันเบิ่งแล้วมันบ่เห็นสภาพบุญ แต่ก่อนหลวงพ่อก็เคยพาเฮ็ดพาทำ ต่อมาช่วงหลังมันตัวใดคันบ่เป็นบุญก็ถอยออกมา เพิ่นเฮ็ดกัน เพราะว่างานหยังก็ซ่าง งานนมัสการ งานอิหยังก็ตาม งานประเพณีวัฒนธรรม คันว่าเอาบุญนำหน้านี่ มันต้องเห็นสภาพบุญแหม บุญก็คือตัวหยัง ตัวทำให้ใจเบาขึ้นนะ ตัวฝืนกิเลส ตัวฝืนบาปแหม เขาจั่งเอิ้นว่าบุญ คันตามใจกิเลสนี่มันบ่แม่นบุญ เป็นหยังล่ะ ไปอย่างอื่นแล้วนะ เพราะฉะนั้นจึงขอฝากออกตนญาติโยมพี่น้องเฮาไว้นะ เฮาบ่ต้องไปโทษผู้ใดดอก เฮาโทษเจ้าของ โทษบุญเฮานะ เฮาพยายามเรียก เฮาเบิ่งเฮานี่แหละ ไผสิเฮ็ดหยังบ่เฮ็ดหยังก็ซ่างในสังคมปัจจุบันนะ โลกมนุษย์เฮานี่ซุมื้อมันสับสน หลายสิ่งหลายอย่าง เฮาเบิ่งแฮ่งไปเบิ่งซุมื้อนี่ หูแก้วตาทิพย์หลายแฮง ในโทรศัพท์ ในตาทิพย์ก็มี หูทิพย์ก็มี สื่อสารกันได้ชั่ววินาทีเดียว ฆ่ากันได้ชั่ววินาทีเดียวนะ ทำลายกันซุมื้อนี่บ่ได้ใช้อาวุธยากนะ ทำลายกัน ด่ากัน ฮ้ายกัน ฆ่ากัน ตีกัน ทางโซเชียล สารพัดสารเพ แต่ว่าก็แล้วแต่ สุดท้ายผู้ใดก็หนีบ่พ้น เฮ็ดจั่งใดก็ซ่างนะ มันอยู่ที่กรรม หนีกรรมบ่พ้น หนีอย่างอื่นเฮาอาจจะหนีได้นะ แต่หนีกรรมหนีบ่พ้นดอก นั่นเฮาบ่ต้องไปน้อยอกน้อยใจ บ่ต้องไปอิหยังนำผู้ใด ไผสิเฮ็ดจั่งใดก็โตไผโตมัน บุญไผบุญมัน กรรมไผกรรมมัน ไผเฮ็ดดีได้ดี ไผเฮ็ดชั่วได้ชั่ว เชื่อคำสอนของพระพุทธเจ้าตรงนี้ เฮ็ดบาปได้บาป เฮ็ดบุญได้บุญ บ่ต้องไปเถียงกันเรื่องนั้นเรื่องนี้ อันไหนถูกอันไหนแม่น ความถูกอยู่ที่ใจ ใจวางได้หลาย ถูกหลาย ใจวางได้น้อย ทุกข์น้อย ใจเห็นแก่ตัวหลาย ทุกข์หลาย ใจเห็นแก่ตัวน้อย ทุกข์น้อย เนี่ย เฮามาเบิ่งใจเฮานี่ดีกว่า อย่าไปเบิ่งผู้อื่น เพราะฉะนั้นพุทธศาสนาเฮานี่สอนเรื่องจิตใจ ทำใจให้ว่าง ทำใจให้สบาย ทำใจให้สงบ ถ้าทำใจว่าง ทำใจสบาย ทำใจสงบแล้ว เฮาสิมีความสุขเด้อ เพราะฉะนั้นจึงขอฝากคุณพ่อคุณแม่เนาะ ในช่วงนี้ หลวงพ่อเว้ามาก็เห็นว่าสมควรแก่เวลาเนาะ ก็ขออ้างอิงเอาบุญกุศลคุณงามความดี บารมีศีลบารมีธรรมที่เฮ็ดมาสร้างมาตลอดถึงบัดนี้ที่ออกตนญาติโยมเด้อ ขอให้มีความสุขกายสบายใจ ปรารถนาสิ่งหนึ่งประการใดเป็นไปแล้วโดยชอบ ประกอบแล้วโดยธรรม ขอความปรารถนานั้นจงพลันสำเร็จ พลันสำเร็จด้วยกันจงทุกท่านทุกคน